가장 강한 태풍이라는 흰남노의 강풍으로 창문을 포함해 많은 파손이 우려되고 있습니다. 몇 년 전에도 관련 인명피해가 났던 적이 있어서 주의가 필요합니다. 김동영 기자가 가정에서 피해를 최소화할 수 있는 방법들을 알아봤습니다. 베란다 창문 곳곳에 테이프를 붙여놨습니다. 태풍 북상 소식에 주민들이 대비에 나선 겁니다. 2년 전 태풍 마이삭 당시 강풍에 창문이 깨지며 사망 사고까지 났기 때문에 긴장감은 더합니다. 바람 불면 아무래도 흔들리고 하다 보면 유리가 깨지고 그럴 수도 있겠죠. 그러니까 좀 위험하니까 불안하죠. 태풍 흰남노는 초속 40m가 넘는 강풍을 동반할 예정입니다. 이 정도의 바람이 유리창을 직접 강타할 경우 신문지나 테이프를 붙여도 파손될 위험이 큽니다. 핵심은 유리창이 아닌 창틀입니다. 풍화배 위에 깨지기보다는 그 유리창과 창틀, 그리고 창틀과 창문 틀 사이 유격에서 발생하는 떨림에 의한 진동으로 창틀이 흔들리지 않도록 고정하면 초속 50m가 넘는 바람도 버텨낼 수 있습니다. 창틀에 우유값 등 물에 젖지 않는 물체를 끼워 넣으면 창틀이 흔들리는 걸 방지할 수 있습니다. 바람이 시작되면 커튼이나 블라인드를 쳐두고 창문과 멀리 떨어져 2차 사고를 방지해야 합니다. 침수가 우려되는 반지하 주택은 미리 대피하는 게 최선이지만 빗물이 들이칠 땐 무릎 높이 침수해도 문을 열기 어려운 만큼 현관문을 미리 열어두는 게 좋습니다. TV조선 김동영입니다.